అందరికీ నమస్కారం. నేను మీ శ్రీనివాసులు రెడ్డి, మన ఇంజనీర్. ఇప్పుడు మనం ప్లంబింగ్ వర్క్ చేసేటప్పుడు, ఈ శానిటరీ కానీ ప్లంబింగ్ వర్క్ చేసేటప్పుడు చేయవలసినవి ఏమిటి, అంటే చేయాల్సిన పనులు ఏంటి, చేయకూడని పనులు ఏంటి, అంటే మనం కంపల్సరీ చేయాల్సిన పనులు ఏంటి, చేయకూడని అనేది, అంటే ఏమేం పనులు ఇంపార్టెన్స్, ఏమేం పనులు చేస్తే ప్రాబ్లమ్స్ వచ్చే పనులు ఏంటి అనే విషయాల గురించి డీటెయిల్ గా మనం తెలుసుకుందాం. డియర్ ఫ్రెండ్స్, మీరు నా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ యొక్క అమూల్యమైన అభిప్రాయాల్ని కామెంట్ రూపంలో కామెంట్ చేయండి. బట్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడు మన విషయానికి వస్తే, ఫస్ట్ మనం ఏం పనులు చేయవచ్చు, ప్లంబింగ్లలో ఏం పనులు చేయాలి అనే విషయాల గురించి తెలుసుకుందాం. అంటే డూస్ ఫర్ ప్లంబింగ్ వర్క్. ఫస్ట్ నాని డ్రాప్ యొక్క లెవెల్ని వాటర్ ప్రూఫింగ్ చేసేటప్పటికి దానికి ముందే మనం ఒక లెవెల్ ఫిక్స్ చేసుకోవాలి. దాని యొక్క ట్యాప్ లెవెల్ కానీ అన్నిటి కానీ వాటర్ ప్రూఫింగ్ వర్క్ చేసేటప్పటికే మనం ఫిట్టింగ్ చేసుకోవాలి. దాన్ని అప్పుడైతేనే మనకి కరెక్ట్గా వస్తుంది. అదొకటి, ఇది చేయాల్సిన పని. రెండవది ఏంటంటే, ఈ లోపల పైపులు వేస్తాము, శానిటరీ అండ్ వాటర్ సప్లై పైపులు వేసేటప్పుడు లోపల వేసే పైపులు ఎప్పుడు కూడా ఎటు మూవ్ కాకుండా 40 mm నెయిల్స్ తోని పర్ఫెక్ట్ గా ఫిక్స్ చేసి ఉంచుకోవాలి. ఈ ఫిక్స్ చేసిన మెటీరియల్స్ ని టోటల్ గా మంచి వన్ మోటార్ తోని ఫిక్స్ చేసి టోటల్ గా ప్యాకింగ్ చేసేసుకుని, ప్లాస్టర్ చేసుకుని ముందుకి మొత్తం టోటల్ ప్యాకింగ్ చేసుకుని ఉండాలి. తర్వాత మూడవది ఏంటంటే, ఈ ప్యాకింగ్ చేసిన తర్వాత, మోటార్ తో ప్యాకింగ్ చేసిన తర్వాత కనీసం మినిమం ఒక 2 to 3 days క్యూరింగ్ చేయాలి. ఆ పైప్ ప్యాకింగ్స్ ని, కన్సీల్డ్ పైపులు మొత్తం ప్యాకింగ్ చేసినవన్నీ క్యూరింగ్ చేసుకోవాలి. ప్లస్ ఇంకోటి ఏంటంటే, ఈ ప్లంబింగ్ శానిటరీలో మేజర్ వర్క్ మనం బాగా చేయాల్సింది ఏంటంటే, అన్ని బెండ్స్, ఫిట్టింగ్స్, చిన్న చిన్న ఫిట్టింగ్స్ అవి తీసుకొస్తాం. మనకి నిజంగా ఏదో మనం వేయాలనే ఉద్దేశంతో కాకుండా, నిజంగా అవసరమైన మెటీరియల్ ని బెస్ట్ క్వాలిటీది, క్వాలిటీ కాకుండా అది నిజంగా మనకు ఉపయోగమా లేదా, అనవసరమైన చోట్ల బెండ్ వేసి, అవసరం లేని చోట టీలేసి అదేసేసి దాన్ని డిస్టర్బ్ చేయకుండా మాక్సిమం గా స్ట్రైట్ లైన్స్ వేసుకుంటూ, ఫిట్టింగ్స్ ని మాక్సిమం అవాయిడ్ చేసుకుంటూ అవసరమైన చోటే వేసుకోవాలి. ఆరవది వచ్చేసి, మనం చేసుకోవాల్సిన ఫిట్టింగ్స్ జస్ట్ లైక్ మన ట్యాపులు కానివ్వండి, గీజర్ పాయింట్ కానివ్వండి, వాల్ మిక్సర్ పాయింట్ కానివ్వండి, ఇవన్నీ కూడా మన యొక్క ఫ్లోర్ లెవెల్ ఫైనల్ అయిన తర్వాతనే వాటి హైట్ ఫిక్స్ చేసుకోవాలి. ముందే వాటిని ఏదో ఒక హైట్ వేసేసి తర్వాత ఫ్లోర్ హైట్ డిఫరెన్స్ వచ్చేసి కింద కవడం మీద కవడం చేయకుండా, మన ఫ్లోర్ లెవెల్ ని ఫస్ట్ ఫైనల్, FFL ని ఫైనల్ చేసుకున్నాకనే వాటి యొక్క హైట్ ని డిసైడ్ చేసుకోవాలి. ఇప్పుడు లోపల వేసుకున్న కండ్యూట్స్ పైపులు అన్ని కూడా ప్లంబ్ కి మరియు స్ట్రైట్ లైన్స్ కి కరెక్ట్ ఉండాలి. లోపల గోడలు పోయే పైపులే కదా అని వదిలేయకుండా వాటికి ప్లంబ్ కు ఉండాలి, అవి స్ట్రైట్ లైన్స్ గా ఉండాలి. అంటే అడ్డాలు వేసినాం అనుకోండి, లైన్ కు ఉండాలి. వర్టికల్ గా వేస్తే ప్లంబ్ కు ఉండాలి. ఇది పర్ఫెక్ట్ గా మెయింటైన్ చేయాలి. లోపల ఉండే పైపులు కదా ఎలా అయితే పోతాయి అనేటట్టుగా ఉండాలి. పర్ఫెక్ట్ గా మెయింటైన్ చేస్తేనే మనకి వాటర్ ఫ్లో అనేది కరెక్ట్ గా ఉంటుంది. ఇవి మనం తెలుసుకోవాలి డూస్ అన్నట్టువి. బయట ఏదైనా పైపులు వేసామనుకోండి, అవసరం అనుకుంటే కొన్ని ఓపెన్ కండ్యూట్, అంటే ఓపెన్ గా పైపులు వేసామనుకోండి, జిఐ కానీ పీవీసీ, వాటికి పర్ఫెక్ట్ గా క్లాంపింగ్స్ తో వేసేసి మూవ్మెంట్ లేకుండా క్లాంపింగ్ వేసుకోవాలి. క్లాంప్ వేసుకొని పర్ఫెక్ట్ ఎటు కదలకుండా, పీవీసీ అయినా సరే, యూపీవీసీ అయినా సరే, జిఐ పైపులు అయినా సరే, అవి కదలకుండా క్లాంపింగ్స్ తోనే పర్ఫెక్ట్ గా చేసుకోవాలి. ముఖ్యంగా నీరు వేస్ట్ కాకుండా ఉండాలంటే, అండర్ గ్రౌండ్ సంపులో కానివ్వండి, ఓవర్ హెడ్ ట్యాంకులో కానీ బాల్ మాత్రం కంపల్సరీ అరేంజ్మెంట్స్ చేసుకోవాలి. బాల్ అరేంజ్మెంట్ కంపల్సరీ చేసుకోవాలి. ఏది కింద అయినా అండర్ గ్రౌండ్ సంపుకైనా సరే, అది నిండగానే వేస్ట్ అయి పొర్లిపోకుండా, అది కూడా ఓవర్ హెడ్ ట్యాంక్ లో కూడా పోకుండా బాల్ అరేంజ్మెంట్ మాత్రం కన్ఫామ్ గా చేసుకోవాల్సిందే. చేసుకుంటేనే మనకి ఈజీగా ఉంటాయి అన్నట్టు. ఇవి మనం ఇప్పుడు ఈ 1 నుంచి 9 వరకు మనం చేయవలసిన డూస్ ఫర్ ప్లంబింగ్ వర్క్. అదే విధంగా మనం చేయకూడని పనులు, అంటే డోంట్స్ ఫర్ ప్లంబింగ్ వర్క్. ఇది మనం ఏ పనులు, ఇవి కూడా ఒక 9 ఉన్నాయండి చేయకూడని పనులు. ఒకటి ఏంటంటే, ఫస్ట్ ఏంటంటే, లోపల వేసుకునే ఏదైనా పైపులు ఉన్నాయి కదా, ఆ పైపుల్ని వెంటనే ప్యాక్ చేయకూడదు. ఏగానే ఏమంటే ప్యాకింగ్ కానీ వాటికి ఏం చేయకూడదు. ఎప్పుడు చేయాలి? ఆఫ్టర్ ప్రెజర్ టెస్ట్ కంప్లీట్ అయిపోయిన తర్వాత. ఏ పైపులు అయినా సరే ప్రెజర్ టెస్ట్ కంప్లీట్ అయిపోయిన తర్వాత లీకేజ్ ఉందా లేదా చెక్ చేసుకున్న తర్వాతనే మనం ప్యాకింగ్ చేయాలి. అది. రెండవది ఏంటంటే, జిఐ కానివ్వండి, యూపీవీసీ కానివ్వండి, పీవీసీ పైపులు కానివ్వండి, కన్సీల్డ్ పైప్ లైన్లలో ఏదో కొన్ని జాయింట్ రాలేదనో లేదా డమ్మీ ఫిట్ చేయలేదనో ఉద్దేశంతో ఆ ఏరియాని వదిలేసేసి మిగతా ఏరియాతో ప్లాస్టింగ్ చేయడం అనేది కరెక్ట్ కాదు.
అలా చేయకూడదు. అది ఆ వర్క్ ప్లంబింగ్ వర్క్ 100% కంప్లీట్ చేసే టోటల్ గా ఈక్వల్ గా మనం ప్లాస్టింగ్ చేయాలి. వాటి ప్యాకింగ్ కానీ ఏదైనా సరే 100% కంప్లీట్ అయినాకనే ప్యాకింగ్ ప్లాస్టింగ్ చేసుకోవాలి తప్ప ఆ ఏరియాలో తర్వాత చేసుకోవచ్చు కానీ ఆ ఏరియా వరకు వదిలేసి మిగతా ప్లాస్టింగ్ చేయడం అనేది కరెక్ట్ కాదు. ఒకవేళ ఎక్కడైనా జిఐ పైప్ లైన్ కానీ ఓపెన్ కానీ వేయాల్సి వస్తే వాటికి ఈ జిఐ లైన్ కి మాత్రం ఎస్పెషల్లీ జిఐ లైన్ కానీ ఎక్కడైనా ఓపెన్ ప్లేస్ అంటే బయట అంటే కన్సీల్ కాకుండా బయట వాల్స్ కి వేయాల్సి ఉంటే వాటికి పెయింటింగ్ వేయడం మర్చిపోకూడదు. కంపల్సరీ జిఐ పైప్ అయినా సరే పెయింటింగ్ కంపల్సరీ వేసుకోవాలి. తర్వాత మనం ప్లంబింగ్ వర్క్ చేసుకునేటప్పుడు మనం చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే ఆ ఏరియా అంతా వాటర్ ప్రూఫింగ్ అయిపోయి ఉంటుంది కాబట్టి ఆ వాటర్ ప్రూఫింగ్ వర్క్ డిస్టర్బెన్స్ కాకుండా మనం ప్లంబింగ్ వర్క్ చేయాలి. అంటే సూత్తే కానీ మనం వేసే స్టూల్స్ కానీ దాని మీద పడకుండా దాన్ని డిస్టర్బ్ కాకుండా మనం జాగ్రత్తగా చేయాలి. నెక్స్ట్ 5వది వచ్చేసి నాని ట్రాప్ కానీ పీ ట్రాప్ కానీ వితౌట్ ప్లగ్గింగ్ చేయకుండా ఎప్పుడు కూడా ఫిక్స్ చేయకూడదు. కంపల్సరీ ప్లగ్గింగ్ చేసిన తర్వాతనే మనం ప్లగ్ చేసుకోవాలి. ఇది 6వది వచ్చేసి ఎటువంటి కన్సీల్డ్ పైపులైనా సరే లోపల ఏదైనా ఓపెన్ గా ఉంచేసి అంటే మన ఎండ్ని క్లోజ్ చేయకుండా ఏదైనా బెండ్లు వేసేసి స్టీల్ వేసేసి దాన్ని క్లోజ్ చేయకుండా అలా గనక నుంచి ప్లాస్టింగ్ చేయకూడదు. ఎందుకంటే వాటర్ వచ్చినప్పుడు మొత్తం దిగేసి గోడ అంతా కూడా దెబ్బతినిపోతుంది. కాబట్టి ఏంటంటే 1-2 సార్లు మంచి ఇంపార్టెన్స్ ఇచ్చుకొని దాన్ని అంతా చెక్ చేసుకొని డమ్మీలు కానీ ప్లగ్గింగ్ కానీ చేసేసుకొని క్లోజ్ చేసిన తర్వాతనే అప్పుడు మనం ప్లాస్టింగ్ కానీ దాని ప్యాకింగ్ కానీ పర్మిషన్ ఇవ్వాలి. నెక్స్ట్ వచ్చేసి మనం 7వది వచ్చేసి మనం పంపింగ్ చేసేటప్పుడు ప్రైమింగ్ చేసుకోవాలి మోటార్ కి. అంటే పంపింగ్ చేసేటప్పుడు ప్రైమింగ్. ఈ ప్రైమింగ్ అంటే ఏంటి అంటే ఏ పంప్ అయినా సరే మనం మోటార్ రన్ చేసేటప్పుడు ఏమైతుందంటే దాంట్లో ఉన్న వాటర్ పోయి డ్రైగా ఉంటది అన్నట్టు, అంటే ఎయిర్ బట్టి ఉంటది అన్నట్టు. అప్పుడు ఏం చేయాలి, మనం డెలివరీ పైప్ నుంచి కొంచెం వాటర్ పోసేసి ఈ ఎయిర్ ని కనుక మనం లీక్ చేసేస్తే అప్పుడు వాటర్ ఫుల్ గా ఉంటది, మోటార్ వేయగానే నీళ్లు పోస్తాయి అన్నట్టు. అదే కనుక ప్రైమింగ్ చేయకపోతే మనం మోటార్ వేసినప్పుడు నీళ్లు పోయకుండా ఉంటాయి. ఇది మనం చేసుకోవాలి. ప్రైమింగ్ అంటే దాంట్లో ఉన్న సెక్షన్ లో ఉన్న ఎయిర్ ని మనం తీయడమే. అది అంటే ప్రతిసారి కూడా మనం ఎప్పుడైనా సరే పంపింగ్ చేసినప్పుడు మనం ప్రైమింగ్ ఒకసారి చెక్ చేసుకొని మనం రన్ చేసుకోవాలి మోటారు. లేదంటే మోటార్ కూడా వైండింగ్ పోయే అవకాశాలు ఉంటాయి. నెక్స్ట్ వచ్చేసి ఏ ఫిట్టింగ్ అయినా సరే ఫిక్స్ చేసేటప్పుడు దానిని లూజ్ గా అంటే ఫుల్ థ్రెడ్డింగ్ చేయకుండా కానీ మామూలు ఏదో టెంపరీ ఫిట్టింగ్ కానీ చేయకూడదు. పర్ఫెక్ట్ గా కంప్లీట్ ఫిట్టింగ్ చేసుకోవాలి. లాస్ట్ 9వది ఏంటంటే ఏదైనా కాస్ట్లీ ఫిట్టింగ్ అంటే వాల్ మిక్సర్స్ కానివ్వండి ఏదైనా మంచి ఫిట్టింగ్స్ మన అవసరం ఉంది, షవర్ కానీ ఏదైనా ఫిట్టింగ్ చేసుకోవాలంటే అది ఫైనల్ లో ఫిట్ చేసుకోవాలి తప్ప ముందుగానే ఫిట్ చేసుకొని మన పని అయిపోద్దని ముందుగానే ఫిట్ చేసుకోవద్దు. దానివల్ల మనకి దొంగతనం జరిగే అవకాశం ఉంటుంది, ఎవరైనా ఎత్తుకుపోయే అవకాశం ఉంటుంది. కాస్ట్లీ ఐటమ్స్ అన్ని కూడా లాస్ట్ లో ఫిట్ చేసుకునేట్టుగా మనం ప్లాన్ చేసుకోవాలి. ఇవి మనం చేయకూడనివి. ఆ 9 పాయింట్స్ చేయాల్సినవి, 9 పాయింట్లు చేయకూడనివి. ఈ 9 మనం ఈ ప్లంబింగ్ వర్క్ విషయంలో ఆ 9 చేయకూడని 9 పనులు, చేయవలసిన 9 పనులు గుర్తుంచుకున్నాయి అనుకోండి, మనం మిస్టేక్స్ అని మనం కవర్ అయిపోతా ఉంటుంది. ఇది ఒక చెక్ లిస్ట్ లాగా మనకి పనిచేస్తూ ఉంటుంది. థ్యాంక్ యూ వెరీ మచ్. మీకు ఈ వీడియో నచ్చితే షేర్ చేయండి, లైక్ చేయండి. బట్ మీరు మాత్రం ఈ ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ వెరీ మచ్.